21、5、22、2、23、日。佢兩公婆愛去泰國尞5日。24、月。暑假有兩隻月。25、年。30年。26、排。一排樹仔。27、盤。一盤炒蕹菜。28、七。29、千。7000頭樹仔。30、三。31、歲。18歲。32、十。33、11。34、12。12生肖。35、鬆。歸朝晨正買忒一鬆鞋。36、條。寫一條歌仔。37、台，兩。一台電視，兩台車仔。38、碗。一碗豬肝湯。39、四。40、隻。這貓嫲降兩隻貓子。41、張。一張衛生紙。